여러분 안녕하세요. 식감 좋은 영학습 아삭영어입니다. 오늘은 30번을 빠르게 정리해 보도록 하겠습니다. 농업에서의 인류의 혁신은 가능하게 했습니다. 또는 풀어주었습니다. 가능하게 해줬습니다. 개량을 사과와 튤립과 감자에서의 개량을 이 개량이 어떤 거냐? 절대로 실현될 수 없었을 뭐를 통해서 식물의 자연적인 번식 사이클 또는 주기를 통해서는 절대로 실현될 수 없었을 사과와 튤립과 감자에서의 개량을 가능하게 했대요. 누가? 농업에서의 인류의 혁신이. 이러한 혁신 과정은, 이러한 경작 과정은 창출했어요. 일부의 식별 가능한 채소와 과일을 창출했어요. 만들었다는 거죠. 소비자들이 찾는 식료품 가게에서. 그럼 이 말을 정리를 해볼게요. 농업에서의 인류의 혁신이 개량을 하도록 가능하게 했다. 그래서 이 개량된 품종들을 우리가 식료품 가게에서 찾아볼 수 있다. 이렇게 정리하시면 됩니다. 그러나 오직 소수 종류의 경작된 농작물에만 의존하는 것은 내버려둘 수 있습니다. 인류를 취약하게. 기아와 농업의 손실에 만일 추수가 파괴된다면, 즉 추수가 잘 되지 않는다면, 즉 흉작이 된다면, 됐죠? 예를 들어서 100만 명의 사람들이 죽었어요. 3년의 과정에 걸쳐서 아일랜드의 감자 기근 동안, 즉 아일랜드 감자 기근이 있었는데 3년에 걸쳐서 100만 명의 사람들이 죽었다라는 거예요. 왜냐하면 아일랜드 사람들은 주로 의존했기 때문이에요. 감자와 우유에만. 뭐 하기 위해서? 영양적으로 균형진 식사를 만들어내기 위해서 감자와 우유에만 의존을 했기 때문이에요. 계속해 나가기 위해서 그것의 공생관계에 경작된 식물들과 함께 공생관계를 계속해서 유지해 나가기 위해서는 인류는 반드시 고려해야 됩니다. 생물학적 다양성을 그리고 인식해야만 합니다. 잠재적인 결점들을 어떤 잠재적인 결점이냐? 식물의 단일 경작이 초래할 수 있는 결점들을 인식하고 있어야 된다는 거예요. 온갖 종류의 씨앗을 심는 것은 보장을 해줄 수 있습니다. 장수, 그 식물의 장수를 세대들을 위해서, 다가올 세대들을 위해서. 비록 그것들이, 이 온갖 종류의 씨앗들이 즉시 유용하거나 이익이 되는 것처럼 보이지 않는다 하더라도. 다시 한번요. 온갖 종류의 씨앗을 심는 것은 비록 그 온갖 종류의 씨앗들이 즉시 유용하거나 이익이 되는 것처럼 보이지 않아도 온갖 종류의 씨앗을 심는 것이 보장을 해줄 겁니다. 그러한 식물들의 장수를, 세대들을 위해서, 다가올 세대들을 위해서. 균형이 유지되어야만 합니다. 야생에 대한 자연의 능력과 통제에 대한 인간의 욕망 사이에서 균형이 이루어져야만 합니다. 유지되어져야만 합니다. 네, 지금까지 공부하느라 고생 많으셨고요. 여러 번 복습하시고 좋은 성적 받으십시오.